좋아요? 마음에 들어요. 마음에 들어요? 네, 만족됩니다. 네. 돈이 아깝다는 생각이 안 하죠. 아, 그러죠. 이 2400cc의 힘 딸린 차를 갖다 새 생명을 네, 살려낸 그렇죠. 거예요. 네네. 네? 새 생명을 살려낸 디젤을 거예요. 탈 때는 몰랐는데 네. 워낙 힘이 좋으니까 디젤은. 그렇죠. 디젤 차들은 네. 힘이 다 좋으니까. 근데 가솔린은 이런 중대형 차들은 3000cc 이상은 타줘야 돼요. 그러죠. 근데 2.4를 사셨으니까 네. 내가 3000cc를 올려줬으니까 이제 걱정 없이 탈 겁니다. 만족돼요. 자, 우측으로 빠지겠습니다. 자, 이렇게 한번 주행을 해봤고요. 이제 돌아가면서 다시 영상을 한번 찍어봤는데요. 아무튼 비도 오고, 자, 마지막 총평을 한다면 제품 좋으신가요? 네, 네. 좋아요. 만족됩니다. 만족됩니까? 네. 뭐 엄지척 한번 해줘야 되는 거 아닙니까? 네. 만족하시면 엄지척 한번 부탁드리겠습니다. 네. 감사합니다. 예, 감사합니다. 엄지척.